สำบายดีจ้า พี่น้องทุกผู้ทุกคน มื้อนี้ก็มาพบพ้อเจอกันอีกแล้วเนาะจ้าเนาะ กับบ้านสวนพอเพียง มื้อนี้บ้านสวนสิพามาห่อข้าวต้มเนาะจ้าเนาะ ภาษาบ้านสวน ภาษาบ้านนอก สิเอิ้นว่าข้าวต้มโคนเนาะจ้าเนาะ พากันคิดอยากกินข้าวต้มหัวงอกเนาะจ้าพี่น้องจ๋า อยากกินข้าวต้มหัวงอก กินเป็นข้าวต้มแบบนี้ก็ได้ เอาไปแปรเป็นข้าวต้มหัวงอกก็แซ่บเนาะจ้าเนาะ วิถีชีวิตชุมชนคนบ้านนอกเนาะจ้าเนาะ คิดอยากอิหยังก็สิพากันเฮ็ดกินแบบนี้แหละจ้า ถ้าเฮามีอุปกรณ์ มีวัตถุดิบ คือเฮาสิเฮ็ดกินเองเนาะจ้าเนาะ บ่ได้สิ้นเปลือง วัตถุดิบของเฮาในการเฮ็ดข้าวต้มมื้อนี้ ก็สิมีกล้วยน้ำว้าสุก หง่อม ผ่าซีกเนาะจ้าเนาะ ผ่าซีก แล้วก็ข้าวก่ำ ข้าวก่ำนี่เฮาสิผสมข้าวขาวจักหน่อยเนาะจ้าเนาะ แล้วก็หมากถั่ว ในหมากถั่วเนาะจ้า ในหมากถั่วนี่ขอขยายความนิดนึงเนาะจ้าเนาะ หมากถั่วเฮาก็บ่ได้ซื้อ เพราะว่าบ้านสวนปลูกไว้แล้วเก็บบ่ทัน เพิ่นแก่เนาะจ้าเนาะ เพิ่นแก่ บ้านสวนก็เลยเอามาแกะเอาในเพิ่นไว้เนาะ นี่แหละจ้า ก็ได้ใช้ประโยชน์ เอาไว้เฮ็ดแหนวแหน่ ไว้ถ้าปลูกอีกแหน่ แล้วก็เอามาเฮ็ดเป็นของหวานก็ได้เนาะจ้า นี่ล่ะจ้า เมนูง่ายๆ สไตล์บ้านสวนเนาะจ้าพี่น้องจ๋า อยู่บ้านนอก ความสุขก็คือแบบนี้ล่ะจ้า คิดอยากกินหยังเฮาก็เฮ็ดกินเองเนาะจ้าเนาะ อาจจะถามว่าซื้อเอาดีกว่า เฮาเฮ็ดกินเองต้นทุนหลาย มันบ่แม่นดอกจ้า ถ้าเรามี ก็คือเฮาปลูกเองเฮ็ดเอง บ่ต้องเสียหยังหลาย แค่คำว่าเสียเวลา บ่แม่นจ้า สำหรับบ้านสวนแล้ว มันมีความสุขที่เฮาได้เฮ็ดกินเองเนาะจ้าเนาะ เฮ็ดเองกินเอง แซ่บ เอาใส่กล้วย ถ้ากล้วยมันเปี้ยงน้อย เฮาก็ใส่สองเปี้ยงเนาะจ้าเนาะ แล้วก็เอาหมากถั่ว ในหมากถั่วนี่โรยหน้าเนาะจ้า นี่จ้า ก็สิห่อ ข้าวต้มโคนนี่เฮาต้องห่อแน่นๆ เด้ เพราะว่ากันน้ำเข้าเนาะจ้า บ่คือข้าวต้มผัดเด้จ้าพี่น้องจ๋า ข้าวต้มโคนนี่เฮาสิห่อแน่นๆ แล้วก็เอาใบตองห่ออีกรอบหนึ่ง แล้วก็ตอกมัดเนาะจ้าเนาะ เอาตอกมัด เอาตอกมัดแล้วเฮาก็สิเอาไปต้มในหม้อนึ่งเนาะ ต้มในหม้อนึ่ง ใส่ปีบก็ได้ แต่สำหรับบ้านสวนแล้วบ่ได้เฮ็ดหลายเนาะจ้าเนาะ ก็สิใส่หม้อนึ่งซี้นะ เป็นเมนูของโปรดของบ้านสวนอีกอย่างหนึ่งเนาะจ้าเนาะ แซ่บ เพราะว่าพอเวลาเฮาต้ม นี่จ้า งามบ่จ้า ก็เฮ็ดได้ส่ำนี้แหละเนาะจ้า เพราะว่าจั่งใดเฮาก็สิกินอยู่แล้ว ขอแค่บ่ให้น้ำเข้าเนาะจ้าพี่น้องจ๋า เฮาบ่ได้เฮ็ดขายเนาะ เฮาเฮ็ดกินเนาะ ก็นี่จะเฮ็ดกับย่าเนาะจ้าเนาะ มื้อนี้ย่ามาเฮ็ดซอย มีความแบบว่า ก็ถามกันว่า เออ เฮาอยากกินข้าวต้มหัวงอกเนาะ เฮ็ดดีบ่ เออ ก็เฮ็ด เฮามีอุปกรณ์แล้วเฮาก็เฮ็ดเลยจ้า วิถีชุมชนของบ้านเฮา บ่มีหยังหลายเนาะจ้าเนาะ นี่ ย่าสวนเฮ็ดข้าวต้ม ว่าคิดอยากกินข้าวต้มหัวงอกว่าซั่นนี่จ้า ประมาณนี้เลยนะคะ แล้วเราก็จะวางไว้ เฮาสิห่อจนแล้วพู้นล่ะจ้า พู้นเบิ่งโลด สิได้หลายส่ำใดเนาะจ้าพี่น้องจ๋า ก็แบ่งกันไปกินจ้าพี่น้อง บ้านนอกของเฮาก็คือยังคงใช้วิธีแบบดั้งเดิมอยู่เนาะจ้าเนาะ เฮ็ดแล้วแล้ว ถ้ามันหลาย เฮากินบ่เบิดจ้า เฮาก็แบ่งปันเพื่อนบ้านเนาะจ้าเนาะ เอาไปใส่บาตรแหน่ แบ่งปันเพื่อนบ้านแหน่เนาะ แบ่งกันไปผู้ละคนสองคน นี่จ้า นี่โคนหนึ่งก็สิมีอยู่สองอันเนาะจ้าเนาะ เขาเอิ้นข้าวต้มโคนเนาะ ข้าวต้มโคนว่าซั่น ภาษาอีสานบ้านนอกเนาะจ้าเนาะ แต่บ่ฮู้ว่าภาษาไทย ภาษาเหนือเพิ่นสิเอิ้นแบบใดเนาะจ้าเนาะ แต่ภาษาอีสานเอิ้นแบบนี้ นี่จ้า ก็เฮ็ดไปเรื่อยๆ เนาะ เฮ็ดกับย่า ย่าก็พากันคิดอยาก บัดนี้เมนูต่อไปสิเป็นข้าวหลามเด้จ้า บัดทีนี้นะ เพราะว่าพ่อบ้านเพิ่นไปเอาไม้ข้าวหลามมาให้ โอ้ ประมาณ 10 กว่าลำนี่แหละจ้าพี่น้องจ๋า เดี๋ยวบ้านสวนก็สิเฮ็ดข้าวหลาม มาให้ชมเนาะจ้ะเนาะ ข้าวหลามง่ายๆ สไตล์บ้านสวนคือเก่าล่ะจ้ะ แต่ว่ามื้อนี้ชมคลิปข้าวต้มไปก่อนนะจ๊ะเนาะ รับชมคลิปข้าวต้มของบ้านสวนไปก่อนเนาะ วิถีชีวิตก็บ่มีหยังหลายนะจ๊ะเนาะ ก็เป็นแบบนี้ล่ะ ก็อยากสิบอกท่านผู้ชมที่เข้ามาชมว่า เฮาปลูกนี่บ่แม่นว่าเฮาแบบว่าบ่ได้ปลูกหลายเด้จ้ะ อย่างกล้วยนี่ เฮาปลูกไว้แค่สองสามหน่อ เฮาก็มีกินแล้วเนี่ยจ้ะ อย่างข้าวก่ำนี่บ้านสวนหว่านปีกายนี่ แค่กะคุเดียวหนึ่งเด้จ้ะ กะคุเดียวแล้วก็ปล่อยถิ่มเลย บ่ได้สนใจว่าสิเอาหญ้าเอาหยัง คือเฮาปล่อยเขา ปล่อยตามธรรมชาตินะจ๊ะ บ่ได้ใส่ บ่ได้ฉีดยาฆ่าหญ้า บ่ได้เฮ็ดหยัง ก็ได้มาถุงปุ๋ยหนึ่งนะจ๊ะ แล้วก็ปันกันกับย่าเนาะ ปันกันกับย่าผู้ละเคิ่งจ้ะ และนี่แหละ ถุงปุ๋ยหนึ่งนี่ก็บ่แม่นน้อยๆ เด้จ้ะพี่น้อง สำหรับครัวเรือนน้อยๆ ของเฮาเนาะ เฮาบ่ได้เฮ็ดขายนะจ๊ะพี่น้อง เฮาเฮ็ดไว้กิน เฮาคิดอยากเฮาก็สีกิน เพราะว่าบ้านสวนก็มีโรงสีน้อยๆ ที่บ้านสวนนำพักนำแรงซื้อไว้เนาะจ้ะ ซื้อทีละเล็กละน้อย เฮาคิดอยากได้อิหยังเฮาก็ซื้อ เฮามีเงินเฮาก็ซื้อจ้ะ ซื้อสิ่งที่จำเป็นที่เฮาคิดว่า ภายภาคหน้า ถ้ามันเกิดเหตุที่ว่าฉุกเฉิน บ่สามารถสิออกไปสีข้างนอกได้น่ะจ้ะ ก็สีอยู่ในบ้านเฮานี่จ้ะ พยายาม ในความคิดของบ้านสวนนะจ๊ะ สิคิดว่า พยายามจะให้มีทุกอย่างในครัวเรือน ทยอยซื้อเนาะจ๊ะ ว่าอิหยังที่มันจำเป็นที่เฮาต้องใช้ อย่างเช่นน้ำ บ้านสวนพยายามเจาะเนาะ พยายามดิ้นรนทุกสิ่งทุกอย่างเพื่อที่สิได้น้ำบาดาล 6 นิ้วมา เพื่อทำการเกษตรโดยตรง เพราะว่า 6 นิ้วน่ะน้ำสิหลายเนาะจ้ะเนาะ บ้านสวนสิมีอยู่สองเนาะ อันหนึ่งสิเป็นบาดาลไว้ใช้ที่สมัยอีพ่ออีแม่ลาวเฮ็ดไว้ให้เนาะจ้ะ ก็เอาไว้ใช้ภายในครัวเรือน แต่ว่าที่เฮ็ดอยู่สวนนั่นก็คือ เอาไว้หดสวนหดหยัง เฮ็ดการเกษตรเนาะจ้ะเนาะ ก็คือมีความสุข เพื่ออะไร เพื่อภายภาคหน้า เผื่อมีเหตุฉุกเฉิน ที่เราจำเป็นที่จะต้องใช้เนาะจ้ะเนาะ คือเฮาต้องคิดแบบนี้จ้ะ ซุมื้อนี้เฮาสิมาคิดแบบตื้นๆ บ่ได้เนาะจ้ะเนาะ คิดการแบบภายภาคหน้า ซุมื้อนี้โลกเฮามันเปลี่ยนไปแล้ว ทุกสิ่งทุกอย่างมันไม่เหมือนเดิมนะคะเนาะ ตระหนัก เราต้องเดินด้วยความไม่ประมาท เห็นว่าบ้านสวนสิเป็นคนแบบว่า อายุน้อยก็จริง แต่ว่าถูกเลี้ยงมาโดยผู้เฒ่าผู้แก่ อีแม่โซน อีพ่อโซนเนาะจ้ะเนาะ บ้านสวนสิอยู่กับพ่อโซนแม่โซนเนาะ ก็เลยสืบทอดมา สืบทอดมาเรื่อยๆ กับพ่อ คำสอน ทุกสิ่งทุกอย่างเฮาก็สิจดจำไว้เนาะจ้ะพี่น้องจ้ะ เอามาใช้ บ่เคยลืมนะจ๊ะเนาะ พ่อแม่พี่น้อง พ่อแม่ปู่ย่าตายายที่สอนไว้ นี่จ้ะ เว้าไปเว้ามาก็แล้วแล้วพี่น้องจ้ะ แล้วแล้วเฮาก็เอามาลงหม้อนึ่งนี่แหละจ้ะ เนี่ยจ้ะ วางทีละอัน ทีละอันเนาะจ้ะเนาะ บ้านสวนเฮ็ดเป็นเบิดจ้ะพี่น้องจ้ะ อันนี้บ่ได้ว่าเจ้าของสิเก่งสิหยังเนาะ แต่ว่า เฮาหัด เฮาฝึกจ้ะ ฝึกที่สิมาเฮ็ดเพื่อความอยู่รอดเนาะจ้ะพี่น้อง นี่จ้ะ ใส่ให้เต็มเลยนะคะ มื้อนี้เฮาเฮ็ดได้สองหม้อนึ่งพอดีพี่น้องจ้ะ บ่ธรรมดาเนาะจ้ะ บ่ธรรมดา คันเฮ็ดเทื่อนึงนี่เฮ็ดให้มันคุ้ม เอาใส่ตู้เย็นไว้กินได้หลายมื้อจ้ะพี่น้อง ก็แบ่งปันกันไปแหน่ เพราะว่าพี่น้องมีหลายคนเนาะ เฮ็ดแล้วก็ปันพี่น้องไปผู้ละโงน สองโงน สามโงน ก็ว่ากันไปเนาะ นี่จ้ะ เอามาค้างไฟแล้วก็ใส่น้ำ ใส่น้ำจนท่วมเด้อพี่น้อง จนท่วมเลย คันบ่ท่วมนี่ข้าวสิบ่สุก ก็เอาหม้อหุงข้าว มันฮ้างเนาะ บ้านสวนเอามางวมไว้เนาะ งวมแบบนี้แหละจ้ะ หมายถึงเฮาบัง เฮาเต็งใบตองที่เฮาเอาไปปิดไว้อีกรอบนึงอะจ้ะ เต็งไว้บ่ให้ข้าวต้มฟูขึ้นมาเนาะ นี่จ้ะ กล้วย ข้าวก่ำ ถั่ว สามอย่างแค่นั้นแหละจ้ะ ใบตองก็เฮาก็เอาอยู่ในสวนเนาะ เอาอยู่ในสวน ความหวานก็ได้จากกล้วย ความมันก็ได้จาก ว่าซั่น แซ่บกลมกล่อมเนาะจ้ะพี่น้องจ๋า นี่เดี๋ยวเฮาสิมาเปิดเบิ่งดู ว่าใกล้สิสุกหรือยังเนาะพี่น้อง ใบตองเริ่มเปลี่ยนสีแล้วพี่น้องจ๋า ใบตองเริ่มเปลี่ยนสีแล้ว อีกจักหน่อยก็เฮาสิเอาออกมาซิมบ่ เอาออกมาซิมเบิ่งว่าข้าวต้มของเฮาน่ะสุกไปเนาะ นี่จ้ะ เฮาก็สิเบิ่งเนาะ เบิ่ง คอยเบิ่งเรื่อยๆ นี่ ปิดไว้ก่อน กะว่าจักหน่อยเดี๋ยวเฮามาเบิ่งอีกเนาะ เฮาสิเอาเขาออกมาเบิ่งว่าเขาสุกไป เฮาสิมาเบิ่งดูบ่ได้ เพราะว่าคันเฮาได้เปิดแล้วนั่น คันเฮาเอาไปใส่อีกเทื่อหนึ่ง น้ำอาจสิเข้าได้เนาะจ้ะเนาะ นี่จ้ะ เดี๋ยวก็โดนพอสมควรแล้วล่ะจ้ะ เฮาสิเอาออกมาเบิ่ง ข้อดีของการอยู่สวน อยู่ท่งอยู่ท่าก็คือแบบนี้แหละจ้ะ เฮาสามารถใช้ฟืนใช้หยังได้สบาย บ่ได้ไปเดือดร้อน บ้านสวนบ่ได้ใช้แก๊สเด้จ้ะ บ่ได้ต้องห่วงว่า โอ๊ย แก๊สเบิด บ่ได้ว่าเด้จ้ะ เฮามีฟืนสำรองตลอดเนาะ จ้ะ เดี๋ยวเฮาสิเอาขึ้นมาเบิ่ง เอาโงนที่อยู่เทิงๆ เนาะจ้ะเนาะ อยู่ข้างบนสุดเนาะ เอาที่อยู่ข้างบนสุดขึ้นมาดู ถ้าข้างบนสุดมันสุกแล้ว ข้างล่างก็ต้องสุกเหมือนกันนะคะ อันนี้ก็คือการที่เราจะทดสอบว่า โอ้ย มือน้อยๆ ตาฮักเนาะพี่น้องจ๋า เอ้ย เฮ็ดสวนมือคือตาฮักแท้ว่าซั่น ย่องเจ้าของ บ่ย่องเจ้าของสิย่องไผว่าซั่น เว้าไปนะพี่น้องจ๋า มือน้อยๆ สิดำนาเร็วเด้พี่น้อง ดำนานี่จ๊อบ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 พุ้นเด้ อีพ่อสอนไว้เนาะ การดำนานี่บ่ต้องเงยหน้าว่าซั่น อีพ่อว่า เอาจนเบิดมัดกล้าจั่งค่อยเงยเก็บเอากล้าเทื่อเดียวว่าซั่น นี่จ้ะ เดี๋ยวเฮาสิเปิด เปิดดูสิ ข้างในจะเป็นจะได้ว่าซั่น ว้าว สุกแล้วพี่น้องจ๋า น่ากินมากๆ ค่ะทุกคน นี่ เป็นตาแซ่บพี่น้อง ข้าวต้มมัด ข้าวต้มโคน แล้วแต่สิเอิ้นเนาะจ้ะเนาะ อยากจะบอกว่าความหวานของกล้วยที่ อื้อหือ ส่งกลิ่นหอม ส่งกลิ่นหอมนะคะ นี่ เดี๋ยวจะพาให้เบิ่งเนาะจ้ะเนาะ นี่พี่น้อง บ่แม่นพาธรรมดาเด้ บ้านสวนกินเลยจ้ะ นี่จ้ะ สุกแล้วจ้ะ กล้วยสีแดงอมส้มพี่น้อง บ้านสวนกินเลย ตัดมาที่ เราจะตักออกนะคะทุกคน รวดเร็วทันใจนะคะ ตักออกพักไว้นะจ๊ะ ตักออกพักไว้ เดี๋ยวเฮาสิเฮ็ดข้าวต้มหัวงอกนะจ๊ะพี่น้องจ๋า ยาวเลยจ้ะคลิปนี้ คลิปนี้ยาวเลยจ้ะ เพราะว่าเฮาสิเฮ็ดข้าวต้มหัวงอกพร้อมในคลิปเดียวเนาะจ๊ะเนาะ นี่ ตักออกพักไว้ให้เย็นเนาะ คันมันบ่เย็นแล้วเฮาก็สิเฮ็ดพู้นพี่น้อง อันนี้หนึ่งหม้อนะคะ เนี่ยหนึ่งหม้อ แล้วยังเหลืออีกหนึ่งหม้อนะคะทุกคน มาจ้ะ มาปอกมะพร้าวจ้ะพี่น้องจ๋า โอ้ยพี่น้อง บ้านสวนเฮ็ดเองเบิดทุกอย่างค่ะ ตั้งแต่ปีละไป เอาตองเอาหยัง แล้วก็มาปอกมะพร้าวจ้ะ นั่งปอกอยู่เทิงเถียง เทิงบ้านแบบสบายๆ นะจ๊ะ ไม่ต้องฟ้าวว่าซั่น แบบสบายๆ มะพร้าวทนทึกจ้ะพี่น้องจ๋า ย่าเอามาหน่วยหนึ่ง มะพร้าวก็เฮาก็บ่ได้ซื้อว่าซั่นจ้า ปอกแล้วแล้วเฮาก็สิมาขูดเนาะจ้ะพี่น้อง นี่ ขูดแบบนี้เราใช้ที่ขูดมือนะคะ เพราะว่าเราจะทำเป็นเส้น เฮ็ดเป็นเส้นเนาะ เพราะว่าเฮาสิไปเฮ็ดเป็นอัน เอาไปโรยหน้าข้าวต้มหัวงอกนะ ก็สิเอิ้นข้าวต้มหัวงอกก็ย้อนว่ามะพร้าวนี่แหละจ้ะ มะพร้าวสีขาวเหมือนเส้นผม เหมือนเส้นผมสีขาวอะ ผมงอกแหละจ้ะ ก็เลยเอิ้นมะพร้าวหัวงอก คั่วงาค่ะทุกคน ก็ใส่งาขาว เพิ่มความหอมนะจ๊ะเนาะ คั่วกะว่าเขาได้สีเหลืองอ้อยม้อยล่ะจ้ะ กะว่าได้สีเหลืองจักหน่อย เฮาก็สิเอาลง คันสีเหลืองเข้มก็สิขมนะจ๊ะพี่น้อง กะเอานะจ๊ะ กะว่าเขาสีเหลืองอ้อยม้อย มีความหอมแล้วล่ะ เฮาก็สิปรุงเนาะ นี่จ้ะ ก็จะปรุงแล้วก็เอาไปโขลก เอาไปตำให้บุบๆ จักหน่อยนะจ๊ะ บ่ต้องมนแฮงเนาะ เอาพอดีพอดีละ ทุกอย่างต้องมีความพอดีว่าซั่นจ้ะ เริ่มแล้ว เริ่มสิเหลืองแล้ว เริ่มจะเหลืองแล้วนะคะ นี่จ้ะ โอเคหรือยัง โอเคแล้วพะนะ ตัดมาที่ครกได้เลยนะคะ ตำจ้ะพี่น้องจ๋า ตำ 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 เอา ตำ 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 บ่ต้องตำให้มันแหลกเนาะ เอาพอดี มาจ้ะ มาแกะข้าวต้มจ้ะ ทีนี้น่ะ ข้าวต้มเย็นแล้ว เราก็จะแกะนะ นี่ แกะแล้วเฮาก็สิผ่าประมาณจัก ต้มอันหนึ่งนี่เฮาสิผ่าจักสี่เนาะ เฮาบ่เฮ็ดคำใหญ่แฮง เฮ็ดพอดีคำนะจ๊ะพี่น้องจ๋า เอาจักสี่จ้ะ หนึ่งจ้ะ พอดี สองจ้ะ สาม สี่ กับอันสุดท้ายพอดี พอดีนะจ๊ะพี่น้อง นี่จ้ะ เอาเปลือกออกจ้ะพี่น้องจ๋า แบบนี้ง่ายดีจ้ะ เฮาผ่าอยู่ในใบตองเลยจ้ะ เฮาก็แกะเปลือกออก ง่ายดีเนาะ นี่ ง่ายๆ ค่ะ อันใดก็ง่ายเบิด นี่จ้ะ แบบนี้เลยจ้ะ เดี๋ยวเฮาสิเฮ็ดจนประมาณจักสามสี่โงนพุ้นละจ้ะ เนาะ นี่จ้า เสร็จแล้วค่ะ อู้ย สีแดงอมส้มนะจ๊ะเนาะ พี่ ทั้งข้าวก่ำ ทั้งกล้วย สีกลมกลืนกันมากเลย ว่าซั่นพี่น้องจ๋า น้ำตาลก็บ่ใส่หลายดอกจ้ะพี่น้อง เพราะว่ามันมีความหวานของกล้วยอยู่แล้วเนาะ ที่จริงน่ะไม่ใส่ก็ได้นะ แต่ว่าหาเด็กน้อยกินนำนะจ๊ะเนาะ นี่จ้ะ โรยไปเลย นี่จ้ะ ก็สิเหลืออยู่ เฮาบ่ได้ใส่หลายเนาะ ก็มีเด็กๆ มีลูกๆ กินนำ มีมะพร้าว เฮาใส่ถุงยางเนาะ บ่เบิด ใส่ถุงยาง ใส่ตู้เย็นไว้อีกเนาะ อันนั้นที่นี่นั่น ถ้าเฮาบ่อยากให้ ถ้าเก็บไว้โดนน่ะ ก็คือต้องนึ่งก่อน แต่ว่านี่บ่ได้เก็บโดนจ้ะ มันสิเบิดภายในวินาทีนี่แหละจ้ะ เฮ็ดแล้วเบิดเลย โอ้ย ใส่งานะคะ สุดท้ายแล้วเราก็จะคนนะคะ พี่น้องจ๋า ความเว้าหลายแท้เนาะ บ้านสวนเอ้ย ว่าซั่น บ่เว้าหลายใหญ่ห่างจ้ะ บัดนี้คนจ้ะ ทีนี้คน โอ้ย ตาแซ่บหายพี่น้องจ้ะ หอมงา หุยงุย พุ่น ซิกค่ะ ซิกค่ะ ในเมื่อเราคนไม่สะดวก เราก็ซิกๆ เลยนะจ๊ะ ว่าซั่น นี่ นี่จ้ะ เสร็จแล้วค่ะ อุ้ย พี่น้อง กลิ่นหอมตลบอบอวลไปทั้งสวนเลยจ้า นี่จ้ะ เดี๋ยวเฮาสิตักใส่จานนะจ๊ะพี่น้องจ๋า ตักใส่จานให้สวยงามนะคะ คลิปนี้ก็บ่ได้มีหยังหลายจ้ะ หลายอยู่ ก็มาเฮ็ดข้าวต้ม จากขั้นตอนตั้งแต่การทำตั้งแต่ทีแรกจนขั้นตอนสุดท้ายมากลายมาเป็นข้าวต้มหัวงอกนะคะ นี่จ้ะ พร้อมรับประทานนะคะ มาเด้อ มากินนำกันเด้อพี่น้องจ๋า คลิปนี้ก็ขอบ๊ายบายจ้า